กับสวัสดีค่ะท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวสิพาท่านผู้ชม ไปหาน้องเปิ้ลค่ะท่านผู้ชม งวดก่อนก็เข้า 27 ตรงๆ ค่ะท่านผู้ชม ทองมีสามดาวได้ยินข่าวก็บ่รอช้า มาหาน้องเปิ้ล น้องเปิ้ลฝันว่าแม่มาหา มาซี้ใส่กรอบรูปค่ะท่านผู้ชม ซี้ใส่กรอบรูป จะเป็นเลขดีเลขเด็ดตัวใดเนาะค่ะเนาะ ก็ไปฟังกับน้องเปิ้ลพร้อมๆ กันค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ไปรับชมรับฟังกับน้องเปิ้ลพร้อมๆ กันเลยค่ะ ค่ะ สวัสดีค่ะ ก่อนอื่นต้องเกริ่นไปก่อนนะคะ เพราะว่าหนูเป็นคนดูแลแม่ เพราะว่าแม่นี่เป็นโรคไอ้มะเร็งระยะสุดท้ายนะคะ ค่ะ หมอว่าสิอยู่ได้ประมาณ 3 เดือนนะคะ ค่ะ ซึ่งหนูเองเป็นคนดูแลแม่ตั้งแต่เล็ก ไปมาพบระยะสุดท้ายมันบ่ทันแล้วนะคะ หมอตีให้ 3 เดือน แต่ว่าแม่หนูนั่นอยู่ได้ 2 เดือนกับ 13 มื้อนะคะ จ้ะ หนูเฝ้าแม่อยู่โรงพยาบาลศรีสะเกษประมาณ 20 กว่ามื้อ แล้วส่งต่อมาเป็นตลาดนะคะ วันที่ 6 มิถุนา 64 นี่ เป็นวันที่โหดร้ายที่สุดในชีวิตหนูนะคะ ค่ะ หนูนี่คลุกคลีกับแม่มาตลอดนะคะ ไอ้เรื่องความฝันนะคะพี่น้อง คือไอ้วันที่ 2 วันที่ 2 ยามกลางเว็นหนูฝันมันมาจ้ะ โอ้ หนูฝันว่าแม่น่ะ เพิ่นไอ้มาให้แล้วมายิ้มนำ แล้วเพิ่นซี้มาใส่กรอบรูปกรอบนี้ หนูก็บ่ฮู้ว่ามันแปลว่าหยัง หนูเลยกราบตีนแม่แล้วถามแม่ว่า แม่ มันสิเข้าพรรษาแล้ว แม่อยากได้ไอ้ผ้าอาบน้ำฝนบ่ อยากได้เทียนพรรษาบ่ หรืออยากได้ทำบุญให้บ่ ลาวก็พยักหน้าเนาะจ้ะ แล้วก็หนูไอ้กราบตีนลาว แล้วก็ลูบหัวหนู แล้วก็เอาซี้มาใส่กรอบรูปกรอบนี้ วันนี้หนูกราบตีนลาว ลาวให้ ที่หนูถามว่า แม่อยากได้ผ้าอาบน้ำฝน ไอ้อยากได้ไอ้เทียนพรรษาแม่นบ่ มันสิเข้าพรรษาแล้ว ลาวพยักหน้าเนาะค่ะ หนูก็เลย ลาวก็เลยซี้มาใส่กรอบรูปนี้นะจ้ะ ไอ้รูปนี้เนี่ย หนูก็บ่เข้าใจหมายความว่าหยังเพิ่นซี้มาเนาะจ้ะแม่น่ะ แต่ว่าให้ฝันเป็นโต หนูบ่สามารถอธิบายได้เนาะจ้ะ ให้มึงเอา เพราะว่าแม่หนู บ่ทันฝันเป็นโตเนาะน้องเปิ้ลเนาะ แม่นค่ะ แม่น แม่น ค่ะ แต่ว่า คือเพิ่นซี้ใส่กรอบรูปเพิ่นนะจ้ะ คือลาวเกิดวันที่ 1 พฤศจิกา 2511 นะคะ เพิ่นมรณะวันที่ 6 มิถุนา 2564 นะจ้ะ ค่ะ เวลาการเสียชีวิตของเพิ่น เปิ้นเป็นคนสุดท้ายที่อยู่กับแม่กับพ่อ อยู่กับพ่อกับหนูค่ะ ดูแลแม่ วินาทีสุดท้ายก่อนสิ้นใจของแม่คือ วันที่ 6 มิถุนา เวลา 19 นาฬิกา 34 นาทีนะคะ ค่ะ หนูจับเวลาเลย โอ้ หนูจนเป็นบ้าเลยค่ะ 19 นาฬิกา ค่ะ 34 นาที 34 นาที 49 วิจ้ะ 49 จ้ะ 49 วินาที 49 วินาทีเนาะค่ะเนาะ ค่ะ หนูแบบว่าคือคนเป็นบ้าเสียเส้น เฮ็ดหยังบ่ถืกเลยนะ โอ้ ค่ะ ค่ะ แม่ก็เลยบอกว่า ก่อนแม่สิเสียนะ แม่ได้สั่งหนูไว้ว่า ไปเอาสิ้นสีแดงแม่เคยใส่ เอาเสื้อที่แม่เคยลำแถน มาใส่ให้แม่ได้ลูก ว่าซั่น คันแม่ตาย พระเวรแม่อย่าใส่ตับหมูแม่จักเทื่อเด้อ เพิ่นว่านะคะ โอ้ เพิ่นสั่งเสียไว้ ค่ะ หนูก็แต่งให้แม่ พระเวรแม่กินแต่แม่ตายแหละค่ะ เพราะว่าไอ้เช้าเที่ยงแลงหนูแต่งนี่ หนูบ่ใส่อีหลีค่ะ ตับหวาน คือหนูสิซื้อแต่แนวแม่หนูมัก คือข้าวปุ้นกับขนมดอกบัวที่ลาวมัก อ๋อ แล้วซึ่งมีไอ้งานสังฆทาน ไอ้งานสังฆทานอยู่ไสก็ซ่าง ลาวสิเฮ็ดหมี่และข้าวปุ้นนะคะ ไปเฮ็ดโรงทานของ โดยเฉพาะลาวเอง แต่ลาวเป็นผู้เฮ็ด แต่หนูเป็นคนไปแจกจ่ายให้ชาวบ้านที่เขามีสังฆทานนะคะ เพราะว่าแม่หนูลาวคนใจบุญแต่ผาใดค่ะ ค่ะ น้องเปิ้ลนี่ ฝันในวันที่ 2 นี่บ่ได้ฝันกลางคืนแม่นบ่คะ ค่ะ ฝันในกลางเว็นค่ะ หนูนอนเว็น หนูฝัน โอ้ จนหนูก็สะดุ้งตื่นมา โอ้ ว่าแม่มาให้ใส่น้องเปิ้ลบ่ ค่ะ แล้วก็ซี้ใส่กรอบรูปตัวนี้ แม่นตอนนี้ค่ะ โอ้ ค่ะ ท่านผู้ชมค่ะ จักสิว่าจั่งใดเนาะค่ะเนาะ ก็เป็นเรื่องราวความฝันของน้องเปิ้ลที่เพิ่นฝันยามกลางเว็นเนาะน้องเปิ้ลเนาะ ค่ะ แต่ว่าฝันมาบอกเป็นโตเป็นตนนี่ยังบ่ทันได้ฝันเนาะน้องเปิ้ล จ้ะ เนาะ ยังบ่ได้ฝัน โอ้ ยังบ่ทันได้ฝันเด้อค่ะ เอฟซี แต่ว่าเพิ่นก็ฝันแต่เพียงเท่านี้เนาะน้องเปิ้ลเนาะ ฝันว่าแม่มาให้ใส่ยามกลางเว็น มาซี้ใส่กรอบรูปน้องเปิ้ลเนาะ ค่ะ ใส่กรอบรูปเพิ่นเนาะน้องเปิ้ลเนาะ ค่ะ บาดนี้ก็เมื่อคืนนั้นฝันอีกอยู่บ่น้องเปิ้ล ฝันจั่งใด เมื่อคืนก็ฝันอีกค่ะ ฝันว่าได้ขับ รถกระบะเจ้าของอะ รถกระบะดีแม็กซ์นะคะ โอ้ ฝันว่าขับถอยหลัง ไปชนคันฮั้วอยู่หน้าบ้าน โอ้ เสาต้นนั้นนะคะ ค่ะ ขับตำคันฮั้วหน้าบ้าน ค่ะ หลังท้ายรถพังยับค่ะ ป้ายทะเบียนบอใบไม้นอหนู 8199 ค่ะ โอ้ บอใบไม้นอหนู 8199 โอ้ ค่ะ ฝันเมื่อคืนเนาะตัวนี้เนาะ ค่ะ ฝันเมื่อคืน ค่ะ แต่ว่าฝันเมื่อคืนค่ะ ฝัน แต่ว่าตามหลักการฝันนี่ ฝันยามกลางเว็นสิแม่นกว่าฝันกลางคืนนะพี่น้อง ค่ะ ท่านผู้ชมค่ะ ตามที่น้องเปิ้ลเพิ่นเว้าเนาะค่ะเนาะ ยามกลางเว็นสิแม่นกว่ากลางคืนบ่ น้องเปิ้ลบ่ ค่ะ แต่ว่าสิเข้าพรรษาแล้ว หนูก็สิซื้อผ้าอาบน้ำฝนไปทำบุญให้แม่ครับ เฮ็ดข้าวหม้อแกงหม้อหยังไปประมาณนี้แหละค่ะ ค่ะ เพราะว่าแม่เพิ่นอยากได้นะ เทียนพรรษาพรรษานะ ค่ะ ท่านผู้ชม ค่ะ นี่ค่ะ ก็เป็นเรื่องราวความฝันของน้องเปิ้ลเนาะค่ะ ท่านผู้ชม แต่ว่าฝันมาบอกเป็นโตนี่ก็ยังบ่ทันได้ฝันเนาะน้องเปิ้ลเนาะ ค่ะ แต่ว่าก็ให้ท่านผู้ชมพิจารณาเอาเนาะค่ะเนาะ ว่าแม่ของน้องเปิ้ลนี่มาไห้ใส่ แล้วก็ซี้ใส่กรอบรูปเนาะน้องเปิ้ลเนาะ ใส่กรอบรูปนะ ค่ะ คือมื้อมรณะเพิ่นนี่ก็คือวันที่ 1 พฤศจิกายน พ.ศ. เกิดของ เพราะวันที่ 1 พฤศจิกายนนี่คือ 2511 นี่วันเกิดเพิ่นนะคะ โอ้ วันเกิดเพิ่น วันที่เพิ่นสิ้นใจนี่วันที่ 6 มิถุนา 44 โอ้ 64 ค่ะ โอ้ นี่ล่ะเป็นวันที่หนูเจ็บปวดที่สุดในชีวิตค่ะพี่น้อง ค่ะ ท่านผู้ชม แล้วเพิ่นก็บอกว่า เอาเสื้อเอาสีแดงๆ แม่ใส่ฟ้อนกาดำให้แม่ใส่แหน่เด้อ คันแม่สิตายอีหลีก็ได้ เพิ่นว่า หนูอยู่เบญจศักดิ์ หนูได้ขับมอเตอร์ไซค์บิ่งมาเอาสินตัวนั้นไปแต่งหน้าศพ เฮ็ดศพแม่เบิดทุกอย่าง ค่ะ ตามเจตนารมณ์ของแม่นะคะ ค่ะ ค่ะ ท่านผู้ชม นี่ก็เป็นเรื่องราวความฝันของน้องเปิ้ลค่ะ ก็ให้ท่านผู้ชมพิจารณาเอาเนาะค่ะเนาะ น้องเพิ่นก็บ่จักสิบอกคือกันว่าเป็นตัวใดเนาะค่ะเนาะ ก็ให้ท่านผู้ชมใส่ดุลพินิจเนาะน้องเปิ้ลเนาะ ค่ะ เดี๋ยวคันน้องเปิ้ลฝันอีกจั่งใดก็ติดต่อเข้ามา ติดต่อทางแอดนะคะ เพราะว่าวันที่ 10 นี่หนูต้องเดินทางไปทำงานที่ชะอำอีกนะคะ ค่ะ เพราะว่าหนูบ่ได้อยู่ แต่ว่าหนูบ่รู้ว่างานจะเสร็จตอนไหน แต่ว่าถ้าหนูกลับมาน่ะ แอดแล้วสิมาติดตามหนูเองล่ะค่ะ ถ้ามีอีหยังก็ติดต่อทางแอดเพิ่นนะคะเด้อ ค่ะ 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 สุดท้ายนี้ก็จ้าปอก็ขอขอบคุณน้องเปิ้ลหลายๆ เนาะค่ะเนาะ ที่มาแบ่งปันความฝันให้ท่านผู้ชมเนาะค่ะเนาะ ขอบคุณ สาธุ ค่ะ โชคให้มาในกันอีกนะคะ งวดสิมาเด้อ สาธุ สาธุ เพราะว่าหนู วันที่ 10 หนูก็ต้องไปแล้วนะคะ แต่คันหนูมีความฝันหยังอีก หนูก็สิให้จ้าปอมาติดตามอีกนะคะ โอ้ ค่ะ ค่ะ เพราะว่าหนูไปอยู่ถึงวันที่เลขสิหวยสิออกแล้วว่า หนูก็ต้องทำมาหากินกันแม่นบ่คะ เพราะว่าหนูก็มีลูกต้องรับผิดชอบนะคะ ค่ะ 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 ขอบคุณค่ะน้องเปิ้ล ขอบคุณค่ะ นี่เนาะค่ะท่านผู้ชม เลขของน้องเปิ้ลกับท่านผู้ชม งวดก่อนกับเขาเนาะค่ะเนาะ 72 72 ฝันเห็นแม่ซี้ใส่กรอบรูปค่ะท่านผู้ชม แม่กะชราตาวันที่ 1 พฤศจิกายน 2511 มรณะ 6 มิถุนายน 2564 ทะเบียนรถกับ 8199 ค่ะท่านผู้ชม ขอให้มีโชคมีลาภกับน้องเปิ้ล ประจำงวดวันที่ 16 มิถุนายน พ.ศ. 2566 ค่ะ สำหรับคลิปนี้ ทอมมี่สามดาวกับศิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ และอย่าเพิ่งพาไปใสเนาะค่ะท่านผู้ชม ทอมมี่สามดาวมีของดีมาฝากท่านผู้ชมค่ะ ไปรับชมเบิ่งของดีกับบ่าวแอมเลาะทุ่งกันเลยค่ะ เราตรงนี้ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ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  อัน นนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัว ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อหลวงปู่รอดนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียวเราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานที่น้ำที่ทา ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่คุณตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ